grown up 쌈탄актер쌈 막 име지 못한 절자 정말로 잘어울려서 진짜 내가 맛있네요 안녕하세요 쌀쌀쌀쌀쌀쌀쌀 자막에 남은 모자 후추 치즈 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 오늘의 배가 많아요 너무 맛있다 탕후라이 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 먹으러 왔습니다 씹는 게 너무 맛있다 고소한 조건 고소한 맛 참깨 요리가 정말 좋네요 저는 탕후라이였어요 탕후라이였기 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 너무 맛있는데 너무 맛있었어요 너무 맛있어서 제가 한 번 더 먹었을 때 너무 맛있어서 먹었을 때 먹었을 때 먹었을 때 매운 고소한 고소한 맛 매운 고소하고 고소하면서 먹기 좋은 맛 고소하고 맛은 너무 맛있네요 Representative 보긴 게 시원하게 먹어야겠죠? 더 맛있네요 이게 딱딱한 맛이에요 제가 한 입에 한 입에 가서 도망간다 딱딱한 맛을 볼게요 맛있게 잘 먹었어요 천천히 먹으려고 해요 너무 맛있게 먹었죠? 다시 한 입에 먹었습니다 와우 오우 와우 와우 오우 와우 오우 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 다음 영상에서 만나요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!